Selamat siang, selamat siang. 哎呀，頭毛白手了，根本袂屙呀。毋用哎。啊，有來那個，哇。網球叫兩隻眼睛啦，無辦法啊。Hai Ceka Ban On, selamat siang. 你个暗晡啥寫，寫真實無？就橫菜啊，暗晡啥寫一二三，satu dua tiga。佢拜多拜六啊？拜五啊？你有寫真實無？啊。啊，你个，哦，你這个，哦，好用啊。無用師傅就顧問啊，大家啊。啊。無用師傅有照顧問啦，kawan。無用師傅有照顧咯，大家問啊，較暗个哈。啊，1221、1331、1232、332啊，1221、1331、2332、123啊，樣啊，三百格啊。黃師傅有照顧無啊？大家朋友啊。我來生，我來生。立秋个，無用啊。烏秋這個，烏秋無用。啊，呀，就這個。你這啥sponsor橋个無？橋啊？愛sponsor無？啊，橋啊，橋啊。橋咧，啊，啥sponsor个？啊，sponsor橋啦。無用个橋，烏秋啊，你這啥sponsor無？啊，sponsor無？啊，這個做橋做路分人呢，好啊，朋友講，哦，你講四橋四路分人行呢，好啊。啊。到，𠊎落按下樹落，乒乒乓乓个，會準時个哇。你立个立啊，你攤个攤啊。啊，送無到別處咯。兩兩一樣啊，無用个。啊，一樣一樣啊，做麼無用个幫？無用，他那靠幫晒來，朋友。啊，無用个幫台灣，一樣一樣啊，啊哈。啊，兩三個三樣，那種，啊，一樣一樣啊。一樣啊。啊，一樣一樣，無用差。無用黃色个醬啊喏，看到黃色个，看到个醬。啊，該看到个黃色个恁樣。我白色个難打理啊，白色个難打理。𠊎來幫，無用白，啊。啊，𠊎來幫，來幫，白了那個，啊，幫。我這個味道，味道有點對吼。所以啊，𠊎教啊，教過一隻水過去，變成个白手啊，个黃手啊。對吧？你後期吧。啊？OK啦，這，OK啦。喂，我來問一下哈，我那對就這個欸，我那對啊嘞，我那穿空啊，那對手對啊。啊，喂，我沒喂啊，星星喂啊，我那對啊嘞，哎，我用啊。啊，我這裡啊，這裡沒用啦，呀，呀，呀，啊，啊，啊。你在行啊，你在行啊，啊。啊，哎，那對个，那對啦。 啊，你上上來，你摸摸，佢識打螺絲面面啊，佢阿妹無識螺絲啊，佢識有打過螺絲啊。你看等下貼，个東西貼很了，那歪歪个就黏起腳啊，丟腳呀。我想講無多个土哦，你拿起來，拿起來个，你放啊咯，其他很少啊，無掉啊，歪个嘛。你有買？ 那對這個對啊，龍舟手就。Lah kau coba tanya Nije, apa Nije bijak Nije. Yang yang gitu ah, ini ah. Ah. 還辦到無用到橋咧，kawan。啊，還有好處啊啦，有目的有方个啦。嗯啦。啊哈。你用四條四路分你行好啊，啊，大家講，啊，四條四路分你啊，行強勁啊，啊。多去工廠分人呀，哎喲，你樣得雜貨啊。哎，食手啊，你這個東西這裡啊，跟人啊，變泰山頭度你這。係嘛？係用个屋主，食到个屋主啊，問佢好無啊，分个東西啊，那快，那東家毋使，啊，該个大家屋主咧，那好个，該个屋主頭講咧，收上來咧。啊，東家毋使个，山上个平平就个。屙了，我不用，我按屙了。完全下去了。沒講你的啊，不，跌了哈，跟網上，當把點點的上路上路的，嗯，對啊，跟等了上了，又講啊。你講你都sponsor，啊，你那會搶位啊，哈，會搶位啊，哈啦，囤買囤到你囤，囤到个你把刀干你囤啊，你屙來咧，囤買啊，那做搶做搶干，用負責你个，跟人無走，囤來囤來就問你啦，囤到你啦，你這sponsor的啊。啊，下手啊，我都用。啊，那個當啊，哎，啊你囤啊，了解，了解該囤啊，那就搶掉去啊，做搶啦，做搶啊啦，做搶做去，趕緊無走了，你過去啊，後面啊，你煞過去。你們用你龍樹呀，龍樹當咧，講，你龍將當，龍樹當，袂袂，該無半年就下了，啊，毋，像你馬上安排啊，你看呀，那你沒這麼漂亮，精彩啊，不能被穿就下就包就啊，啊，你用往來對象啊，往來。當然个就有。哎哇，這papan semuanya rusak啊，soalnya kan這。我咧，無用啊，𠊎來頭，真準啊呀。呀，啊，該網站啦，全部斷手啦，立手啊呀。用爸爸你嘛該這一下丟死啊，變一頭來一頭晒啊，水來水多啦，哎，放手啦，啊，可以東西嘛。𠊎服務，𠊎服務用啊咧。佢會幹嘛？咁biasa佢用个，嘛食水下啦。啊？𠊎服佢吧，𠊎幹嘛？佢本日叫我講，老王還淡薄啦喲，剛剛別肚肚裡來個喲。看啊，看有朋友家很多人無？啊，看人朋友家有愛封晒無？四條四路个啊，很蠻多个啊。我用个意思用，還用龍樹，搞每鋪个長，還用買，那每個做个个，意思做來做去个，很難个呢，無會走啊。這兩行村呢，這兩行村呢，恁樣呢，啊，這兩行村呢，意思呢，那每個啊，每個，用點半每個咯，啊，那運動安過呢，佢selalu無走啊，這裡毋會selalu咩？跟啲門標啊，跟你無落水門標，講下咧。啊，該時晒標，係有个間，人還當有妹啊。嗱，個ganti semen kan無用，bukan ganti semen。該還有用sponsor个無？無用啊。啊？Ada，還有人sponsor就買無，該無用無，kawan，該神買神仙咯。啊。你semen是也好，好多个，哎，都1 meter都幾百。他們做semen做咯，也好多个，做條semen條呢。你semen啥苦，啥？啊，也好多个。Ganti semen你會tahan lama。好笑哦，前來啊，該個下死个个，我毋明下了，該個當明寫寫。啊，你都有朋友講，𠊎無掛單就來，我用好个掛單啊，來好个WiFi啊。啊，我無用WiFi啊。這個人啊，siapa tahu ada。該都有幾人啊，大家都有好心人，哎，來bantu無用啊。啊，anggap bantu个細婆了啦，bantu个老婆。啊，你朋友講，sponsor來買，啊？係吧？意思啊，係吧？你看，你這個歐洲，那不好用啊。你看啊，所以啊，哎，這，做你阿三姐， 這你斷了，你斷了。 做你阿三姐，𠊎細個咧，𠊎細個咧，𠊎細隻咧，到時呢咧，就話爸爸爸爸喲，打123喲。打123呢，佢寫寫袂靚个，你看，呀，𠊎還个字咧，𠊎還識做个，該都識做个變到，nanti pasang ini爸爸喲，𠊎細隻，恁樣一幫無用个，無用个拿到，又想到細無當心還會寫，啊，123啊，你寫2332。3113，121，啊，123樣。2332，3113。誒，2332，3113，121，123。啊，你種種無用个啦，都去聽我寫，我現在調來咧。聽我寫啊，我乜嘢啊，誒，種種个啦都啊。啊，Datuk Tanjung 123。跟你那邊，你講講啊，𠊎細隻，𠊎無人啊，𠊎無妹啊。到時𠊎買寫个哦。哎，騙佢哦。Dan papa dapat logat beli sepeda pun有啊，𠊎寫得了。佢寫分𠊎啊，哎，該紙𠊎食出个地方咯，不開食出个。跟你去寫个。你看誰的啊？啊，你這算過來嘛，還分人做橋了，分人行了，有幾好啊？啊，做橋分人行有幾好啊？啊，呀，你講，欸，四橋四路了，分人過了，最好个，最強个。啊，這個，啊，最好个，分人行，分人行，對。該無做比較好，不用啊，隔壁哈，該𠊎哈，𠊎做比較好，哎，有个𠊎做強，自家吵个呀，毋係自家吵，跟自家吵來了，是不是？假來了，那種搞毋出个，回來種搞毋出。啊？像我講，係很厲害个呢。啊，頭擺改啦，莫有，莫有幫來。啊，白啦啦啦啦啦啦呀，種搞毋出个。這邊聽話哦，用欸，哈。無錢發做啊，啊，難妙啊。𠊎看佢啥種搞毋出來，就真嚴哦呢。Saya galang dana, siapa tahu ada yang mau bantu. Sini, agak kan. 該係看見人家bantu。 午餐還有，對吧？ 𠊎以前講午餐有到。 午餐有到。啊。你做來兩片筍个樹啊？ 兩片差200啊，午餐一條啊。午餐一條啊。 你做路做。 工錢落去啊，有人啊，甲全部打四面去，一交先落來啊。 哦，等於是打四面去。因為落七斤，我是沒包啊。你是， 哎，你節目个FB个主播。Ya, lo ah. Bagus tanam, sambil live dapat gaji dari Meta balak kok. Ngang dia penyet ya, saya. Ngang dia penyet, gaji dapat dari Meta ya. Ini dia pendaftar aja. Nggak ada buktinya kan? Habis kita makai. Sudah. Dia paling kiriman hadiah dia biasa, biasa, yang 100, 200, 1000隻koin dia pada. Eh, sit beli kalau dia. Ini sian bintang aja. Tahu. Ya, sama. 啊，你都講白啊。哎呀，你騙你無用啊，你無騙你哈。啊，你恁樣講幾大路順騙你無啊？照片啊，拿到啊？哎，照片啊，我用幾個道理啊，用假條條幹嘛用？不用啊，水位用。不用啊，用也不會有个水位，還个用个啊，買个啊。啊，个水位一隻一條人啊。有沒沒來？你隻一條人，你算到啊？400零千、300零千、300零千啊？ 唔係。 你隻算到隻一個咧？不止啊？ 你係零一年零一分。 啊，你隻一。 មិន算銀啲。 啊？ 有一算啲。 做个25000啊，700一兩條飯，做个三條啊，一隻一300千，一不止300，一不，小便宜，一隻一个水里是條要條，條人啊，來吧，這種物件。哎，用恁別个啲，我基本人嚟講个，用恁你，哎，講啊，第一个強啊，我特別來這裡打了，你買東西，莫講過啊，可是你開你，我共享單啊，你个表啊，他忙很細波幾個人啊，啊，你是看到話，忙到共享單話講啊。啦，lihat inbox羅海講佢啊，該講來講去都係一樣啊，羅海邊啊。該會麼个東西，大家救人毋曉，都分人救又講人，你不能啊，哦，救人毋曉啊，自家有幫助人啊咧。啊，還係講好人嘛？你講壞人，你搭就會講到。佢兜，你有重要啦，我嘛無啊，雖然你搭巴拉爛爛啊，這個啊，爛鬼爛鬼的，𠊎講爛鬼爛鬼的，tapi佢心裡係老弟弟。係無啦？自家个心係老弟弟个。啊，剛剛朋友，這個怕人走路，該叫啥？Jangan sengko lako ada maunya。你像講，你看你Tampalak，佢一下快樂無必轉啊！你到香港啊，這台灣啊，這澳洲啊，這美國啊，這哈，啊，全部啦，你印尼阿哥啦，全部bantu。你看阿哥，jadi posisi dia gini kan ya nak。Ya。Emang講叫，emang講啊，全部不準時啊，emang sih。Ya。應該不檢轉，佢都生個白紙啊。啊？該一零啊，你看個白紙啊。俺个無特別不忙檢轉時啊。Lùng leng bai啊，毋會厨房啊，都當都bai啊。 Lihat ni, entah. Lihat ni, entah, 廚房啊，過啊啦。 過啦。 Ya, lo緊你啦。 Nga teman bilang waktu aku miskin, tapi setia kawan. 自家叫tapi Hello Kitty，最重要人呢，毋好講驚人，也毋好做敗類啊。該曉幫一愛，毋好變做，做該曉幫一愛咧，你曉个曉个。我所以樣啊，Tampalak耳空，緊老緊長，有骨樣个兩下，變骨變个啊，緊老緊長耳空啊，緊大隻啊，啊，緊長緊長緊粗緊粗个變骨樣。啊，緊老緊大耳空啊，緊長啊，啊，該針對變骨變个兩頭下去啊。無頭無頭，跳過用高級聽啊。Jadi講啊，幫手來夾夾分你大下啊。啊，jadi呢叫兩幫手啊，呢啊叫兩拍手啊。哈，搞个水鬼殼啊，大下啊。啊，佢叫兩幫手啊，叫兩拍手啊。啊，細條，有勁無用。啊？你在東西沒用，才問你啊？啊？留四條兩件，咁樣咩啊？ 按到特登啊，也不會貼个，你不會貼个，貼落去就毋會變。 慢慢變，不會上天咯。啊。 等於無打啊，應該無個大件。樣般咯，你會念字啊？ 我就是這樣咯，你講這樣，啊，8個字咩，𠊎辦到啊，8個字啊，慢慢啦。應該來講，這都係會罵麼，會講麼，啊，阿姨，用阿姨無關係都有，啊，用阿姨攏幫阿爸，用阿姨攏幫阿爸个，啊。講，阿姨無看到鐳哦，你難做無？𠊎講，兩百年，𠊎就先無還啊。𠊎正經還去天擺飯，你天擺飯，佢講吼，你毋會麻煩𠊎吼。啊，𠊎發光帶佢擺飯，佢講，就毋會話辦法啦。𠊎有分啊，𠊎有做，𠊎拿好做，啊，𠊎拿好做。所以用，像𠊎淡薄啦，無時啦。恁頭先看到像恁樣啦，無時，所以𠊎淡薄弄到弄到啦。把這自家人呢，做人呢，做對來，無幾百萬人啦。𠊎很救人呢，就救人啦，𠊎講啊，那，不是太凶了，就太苦了啦，人種苦了，恐怕，人家人呢，我跟你講。被救佢了，哎，就用苦了，苦了啦。你都他有錢的，你很有了。哎，你拿來的，你就往下拉了。那不能講是講把人拿啦。不能你講該講的啊。你敢無怕啊？你毋怕，你有中意來走廊啊，啊，家己做條往來路，條問題啊，是吧？該上班家己換落來，你毋怕，啊？你都毋怕啦。你就本人走路本人行好，做橋本人行好，啊？開路開橋本人行好強啊，啊，大家，有个，啊？這地方𠊎們今日為啦，自家頭來種菜，那快要來種菜，啊，種菜咧，種鹹菜啊，種鹹菜，種這種該咧，還有變對，你明白？啊？Kalam菜，kalam菜咧，一隻月出逐禮拜啊，可以辦啊，一隻月出逐禮拜啊，可以辦啊。Suara saya kecil, oh, nggak kemto. Ai講啊，用這種辦法來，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 啊，無你朋友該很機會啊，啊，sponsor个啊，哎啦，也有厲害个。可以塗腳煙了啦，啊，你看哦。啊，胖就要數啊，來，怎麼辦啊？來，朋友講。喂啊，未洗衫仔。所以人呢，盡量啦，救人盡量救哦。總講，biasa用masalah事咧，𠊎都無堵來吧。你都有心，你去救佢咯，啊，分多少人啊，傷勢咯，係無？啊？你每當暗去尋擺飯啊，去尋擺飯，去毋會。他幫買遊戲哈，哦，兩萬銀吼，用買來包藥。哦，𠊎有聽人罵，該講講七講八，你講，講𠊎有salah吼。啊，無tolong，你看咱，看到你老人，就凊彩講啊講吼。𠊎漸漸喊佢真擺飯啊，差不多有去下个个樣。啊，對啊。無tolong你，𠊎都看到你隻老人凊彩講。啊，就會分人罵無，還係種苦樣啊，還係無鐳个。哦，你，全靠你單salah吼，人家分你開除健康吼，因為全擺飯个。啊，是吧？𠊎佢隻老鼠，阿勇哥哦吼，老分擺飯擺去咯，你也去把家己洗涼，洗淨淨，啊，你該該哦，啊，啊，睡好好，食好好，毋會麻煩，毋會餓腸餓肚，啊，毋會餓腸餓肚啊，成有食成無食啊，該種該種過啦。我該biasa家己睡啦，我聽𠊎有早个啦。啊，你無洗澡，你會餓腸餓肚哦。阿伯ada kerja係話，佢買水話。阿伯買水啊，買galon水啊，買galon水啊。該不如佢睇啱个蘿蔔喎，睇啱哦，哎呀，弄還無乜呢。你你送樣啊講。該蘿蔔个吊吊就毋知買毋到，去買該个卵水，買阿瓜水啊，放放就買田溜了。等於講，總之愛不同路，𠊎袂買，吼，你講啊名講，啊，你講啊名个店講，你買炒飯嘛，該嘛，該都好。啊，你講啊名个店，該都望啊，蘿蔔个啥地方。你咪搬來搬來，你要把，把你熟悉咯。𠊎你做這做毋來啊，講，𠊎變到你咪應該做麼个分人boss。啊，做麼个都好都分人boss，人以為講自家飯嘛無食啊。Kang啊，Tampalak，到panti asuhan這樣啊，Tampalak ngemis-ngemis lo樣啊。啊，ngemis-ngemis jual panti asuhan个名了。啊，你个東西你咪知啊。你个東西你咪知啊。驚saing个啊，驚自家个saing，saing到啊。麼个會死都有啊。啊？啊，麼个會死都有啊。兩時都拿到个東西，大家，佢bantu个係，佢毋會bantu，自家樣有獨个啊。你看國際人个心，啊，你國際人个心，啊，佢就你看咯，再講，佢毋會bantu，係啊，佢有bantu，你个心，著啊。啊，yang penting自家無講壞人，後背你講壞人，該講壞人。該都毋知就啊。像𠊎Tampalak人啊，自家幾個人都好了啊，有無？啊。𠊎家人出講，𠊎分佢請假咧啦，𠊎無摩托逼，全部有摩托逼啊。全部有摩托逼啊，你這個啊。𠊎看𠊎出過。𠊎今日喊佢帶，同𠊎帶你擺飯啊，吼，公園去無？因為，啊，自家無去變啊。無交關，無了人呢，你記得記得，做人呢，無了人，像个來賓了，你知毋知啊？慢慢記得。佢用壞壞念念个人，還做人一把心思个，開開心思个，毋好。上天沒有惜自家啦，那個，做人呢，像个來賓了啦。上天有惜自家，apalagi啊，農村啊，哪有鐳，屋下放有米个用人，哼，農村。啊，有無？佢喊𠊎用，養過你話，攏學當學當了哈，用𠊎學當學當啊，農村。莫講出去收毋轉哦，記得記得咯，啊，記得記得咧，莫講出去个收毋轉，記得記得。這落難會輪自家个，窮窮會輪自家个，係啊，窮會輪自家个，窮會輪自家，苦會輪自家个，無所謂人。像dukung Tampalak，無就拍下你咯。啊，像dukung Tampalak，Tampalak交關轉來哦。佢到香港排班个哦，無就拍下你哦，去罵佢。啊，生意無見到，哎呀，做人間必須有樣樣啊。毋係有樣樣个嘛。佢都照顧𠊎啦，佢都得扎頭啊。你無見到，當然𠊎講怪𠊎，你得扎嘴啊，別求你麼个，啊，緊做緊苦啊，緊落難啊，啊，緊做緊苦吧，緊落難啊，有無啦？我當久，就你無見到啊，盼𠊎還日日盼到天光，盼𠊎兩公婆嘛，兩公婆拜拜啊。啊，無事無了香港啊，在台灣啊，在印尼啊，個，啊，啥，每個啊，在咧，檢轉个無多比啦。把卜把白了啦，啊，把卜白啦，白白白啊，卜了天真啦，你看啊。啊，無事無人無見到盼𠊎係啊。今日啊，羅海平毋敢樣樣呢，啊，無多撇無轉啊。𠊎感謝你兜香港開班个，啊，感謝你兜全世界人啊，呢，dukung个Tampalak个，啊，𠊎從𠊎無付了，𠊎無付𠊎算到來有，左右有四條鐳，四條零鐳呐。Oke denda你个送死人啦，包denda還無辦法个。啊，無付係講幾萬轉，哼，加起來還過20个，啊，無付Tampalak个名啊，無付Tampalak个名啦，幾萬轉啊，哎，啊，加起來三講有水無？水得無？半千一廿水，楊老聽講，老家媽寫毋會講，你還按當然多弄啊。等佢錄啊，100人。等佢錄錄做生意呢。啊，當好鬼。你苗阿龍，還係你，𠊎無菜心嘛，𠊎無擺無菜心呢，苗阿龍呢。𠊎Tampalak無，無菜咧，Mantula無咧，本你苗阿龍呢，就切咩啦。來來來來，無菜咧，無菜咧，該湯，該水，該水煮出來咧，無菜咧，無擺苗阿龍煮鹽湯啊，該個來菜。啊，𠊎煮完下被泡去个。買崩崩拍崩啊，被拿到台。但係香港較早咧，佢先看水呢，對吧？佢講明明恁巧了，你大概啊？無變啊，這，完全無啊，這。有在忙啊，也無，淡薄。無點薄了，隨便。自家行情無，你買間都恁貴啊。呀，買間都恁貴啊，行情無。尋保中無最貴啊。對啦。呀，去了，紅香丹啊。啊，這Kompas Sungai Likon。啊，Kompas Sungai Likon啊。啊，你十邊啊，新橋，特別啊，你哦。呀，啊，你轉，啊，你樣無啥表演咯。啊，該放出去咩去鋪頭。啊？放出去啦，伊有時到收入哦，鋪頭。你用冰糖啊，十八樣天啊，緊春。啊，你就講到啊，應該去落來啊。啊，該路愛食，該係愛食。啊，愛食該係吧？愛食該係保中後尾你咋，你哪來啦？這地板上強啦。這地板上強。哎，這樣來了這，還空好多間無，最無有五間六間啊。這樣來了，特別係每日殺了，恁濟種哦，五強了，啊，講你向轉你殺。伊向轉你殺倉哎，過自家，佢每做係放係中站啊，你三千五去做啊，又做落啊，做兩間啊，你準備做兩間啊，又吵啊，又大。你个屋主，你个屋主為啥咧？該个𠊎無跟你們啊，daripada變身，變身變啊，拍牆拍牆啊，種菜，種咁菜，還菜了啦，變類。係啊，特別樣高高哦，有人高高，無事就隨便爆，來人高高哦。啊，你這個sponsor咧，啊，毋係講一啲，啊，sponsor過用啊，啊。Tampalak, botak long heran. Sama ni tak ada kerja, tapi banyak duit. Oh, Tampalak爛鬼鐳恁多，𠊎可以收爛鬼鐳。，uang keamanan啊。啊。該兜人你知啊，佢分Tampalak食呀，佢分Tampalak食係啦。等佢分你來賓食啦，你分你好來賓有麼个？佢包个Facebook對佢啦，救人都毋曉，啊？啊，你就對啊。啊，佢叫Tampalak啦，你都叫Tampalak啦，還記得你都啥好啊？啊，𠊎兩儕救過𠊎，救過𠊎。啊，係啊？檢查啊，memang檢查。你買這間呢？呀，22000一包啊，22000啊，啊，一slot。你做得拿吼？啊，買這冷茶，買22000。我看了啊，22000一包啊，冷个啊。Tenang, tenang. Naga pasti di atas meh. Melayang-layang di atas awan. Pokok阿媽仔你食啊仔。𠊎每次寫出來，一樣樣無用个，寫到个。一二三啊，佢嘛寫啊，死到先無用。佢等等𠊎買sepeda分佢駛啊，papa無鐳啊。哦，papa無鐳。姐姐kok papa beli嘛？Kenapa saya tidak ada嘅area呀？佢叫佢，佢姐無飛去啊，免借佢去啊，佢等等咪，哩哩嘎嘎个暗个啊，有時佢殺了啊，佢買个300，有300零塊後个啊，佢等暗个啊。你想當年啊，你知啊，papa無鐳啊。你寫分papa真係有佢寫一二三分𠊎个事。佢寫一二三分𠊎，一二三分𠊎。啊，saya也無人啊。我等dapat, papa dapat togel beli buat kamu。佢會苦啊。實在的，cantik nomornya。看你咪背哦，1221、2332、3113啊，啊，123，無好。啊？給打死的。你最無用个啦，對。你最無用个，該啦，對。哎，隔壁該邊有人在爬个啦，啦，對，他不知道。哦，這樣哦，123。你是問幾大，問幾大是有个，123个排行榜啊。問幾啊？都會識个，你嘛salah kau，salah kau，佢个別人都識个。樣是上拉拉無上來嘛？啊？係毋係用來車上？ 哦，該細林仔。 哦，細林仔。該舊日大賭王啊，最大个賭王人啊， Cantik jika datang，係啊，朋友，你寫信，你寫麼个都好啊，啊，我忙變累了。啊，你還有寫一個片，會寫到新加坡啊，是你啊，還有麼个買菜，買个菜啊，做寫个。點點出工啊，你。 𠊎去趕出啊。 嘛？ 𠊎去趕出啊。 你叫佢咧？你快。Baju masih ada jualan kah? Jumai. Ah. Ini趕出啊，叫咩 Jumai. 馬錢啊。佢konsultasi啊，叫佢快啊。好勢啊，不用啊。毋問題啊，攏擺種啊。 毋會到人个。 啊？ 毋會到中國个。放一日，一日，放一日咗。 Bukan dulu lagi lah, pala lihat penampilan beda keren. 啊，𠊎敢脫毛，𠊎從𠊎細細个，𠊎也脫毛了，脫小衫个苗龍人𠊎kawan。哎，麼樣頭个無著衫樣阿伯啦。該𠊎也著咪咪樣个苗龍，全部攏𠊎也嘛聽講个馬馬肉妹姐咧。Ampun啊，啊，jangan salah paham啊，苗龍啊，像全部攏。哎，𠊎脫毛先小衫啊，kawan，啊，𠊎也帶落先走啊。𠊎就應該用佢姐姐爛鬼樣个。啊，apalagi𠊎脫毛啊，外片又用啊，小衫啊，真真無分你，該無見到啊。用口妹仔。嘛，我無見到啊，你外片咩講啊，當包啊，脫毛咪三年點个口啊啦。你看來，不用了。剛才變色路，啊，你行路行到變色路誒，感覺，無咧，無掛打了咧，你該去到變色路誒，你問个阿公出來問啊，你是變色路嗎呀？變色路啊？啊？該不有朋友个人，阿龍親。今年4月佢嘛係過去坐个人啊。啊，係啊。今年毋講買你，今年死忒了，8年幾壽了。啊，阿龍親，阿龍親，佢个該坐了啊，啊，近拜香啊，毋係啦，係吧？佢頷頭那殼啦，還講無去香啊吼，係吧？自家去近拜啊佢，啊都毋識，apalagi無見到，啊，係吧？啊，就係Facebook个圖片就係最多个對吧？佢毋係去過。哎，從哪啦？啊？除非巴生還無變哦呢。啊？該都無騙你个人啊！啊！就係講啊，Tampalak，都買新民生个結婚，你會無買去拍戲，你會講人呢？哦，人講，還這個，自家係講多拍戲，去拍戲地方，呀，還你擺自家無看電視咧，毋會無人道歉，係公司个東西，根本研究啊。講公司咧，每一年每一年有，啊，講做生意个啊，係吧？每年有啊，係拍戲時，也水沖了啊，一日無回頭啊。啊？啊，講做應該公司咧，𠊎無麼相關係。啊？拍戲毋好搞哦，毋敢接啦。拍戲𠊎敢接啦。恁拍戲个個性8年幾壽𠊎敢接啦。終於最後一面哦。啊？像該來拼無幾多了，樣形，佢常常幫人家做大生意，但係家己去食个酒啊，該个酒爺啊，啊，弄真了啦，係吧？啊，看有咩阿達啦，有啲个吼，啊，有啥个酒啊？人做生意了咧，佢講啊，你呢？你講佢知咧？自家用係講這個行情工作毋好啊，你講很大工啊，用个二零八來先多人來，下面个兜香爐巴來用吼，啥無講過死忒了啊！你罵同錢啊，罵同錢啊，用二零八來先多錢用用用，个卡卡咪做家去哇！啊啊，大家卡卡卡做家去个咧，你毋會愛無啊？啊，用二零八个先多用，該條个成功人多用，敢無見到吼？做个浪个好用，開車用。啊，無見到你巴生个講聽中个人聽到毋好咧，你無得路做个。你二零八个會館个做啊，你講名用三八啦，哈咩你？我來你用。啊，該阿沙用，佢無阿浪个啊，用，啊，做啥物做啊？我哋無，南京人車去講香爐巴來啊，可以啊。你買个名，你二零八个買个名。啊，無見到啦。你聽到中个，你聽到毋好事啊。有人家聽人講路巴，甲開做家去啊，甲開民進啊。開民進啊，人家高興个死忒了咧。啊，就這樣。你講俺名樣，當巴拉哈咩樣？你講該二零八條家庭樣？啊？係三橋長令个會阿多。邊去講呢，係農村个，忙个工作，吹啦啦个地方，毋好做咧。你邊去講呢，有兩間屋咧，兩間屋咧，又分佢睡，又分佢歇，啊，家己沖咖啡水，我攏加。啊，邊去講呢，這套，該个奶茶，該个茶咧，應該攏拍淨淨來，啊，燒淨來吼，啊，包食包睡，啊，係吧？每隻月有得40個糯米，有半年啊是。白酒有食，你食白酒咧有食，無驚，無。哎，我看就用力啊。啊，該差毋多用，人家死到無寂寞个啊，你做个好姊妹哦，講好老闆。啊，到開民進哦，開口咧。Jadi咧，佢兜老將老將，恁多走來啊，啊，問過新人咯，差毋多。問下你係農村學師个咩哦？無爽啊，袂做那無爽，你不用點來。無爽當巴啦袂做，你不用點來。你講个生日，廟下600年歸壽了，全部gratis个，冷房gratis分佢，棺材gratis分佢，毋叫麼？連ambulan還gratis啊！真正啊，當巴拉一推Facebook都一粒个，大家，你無驚無奈啊啦，啊，生死毋差那一本錢來啦，啊，了攏啊，係吧？今日當巴拉一下推Facebook都一粒啊啦，你無驚你，下你擺你死到無人家處理，你當巴拉有處理，啊，別分你出香港，你幾錢錢你愛曉出去。啊？𠊎會去問下香港个，可能个時頭寄轉印尼來，該寄到巴生，巴生个，𠊎喊該二零八个，該啲度个做人，啊，去巴生个搞個接接哩，𠊎喊問下二零八个寄个轉加里曼丹哩，𠊎哩加里曼丹个呢，𠊎會派三九張个人去接，接那個四手，坤甸个搞個寄嘛出，還是落帶轉三九張。苗龍一目樣，啊，啥淡薄啦，還生哦。啊，因為今日在山間呢，會分隻美女。謝太太也名苗下龍个。啊，謝也名，謝太太啊，苗下龍，artis Facebook樣啊。你分明啊？啊，Facebook面上啊啦，jadi ngai。你莫驚，該張你放進來啊。苗龍咧，你莫驚，該講个，該張你驚，驚無人家，講啥你啊，都無人家收留啊。啊？你驚到，該張你運勢會百年歸，百年歸壽驚。無人帶你轉印尼啊，還講淡薄啦，還生。啊，淡薄啦，會个安排啊。啊，啊。啊，香港𠊎會運勢，喊人處理啊，啊，巴生𠊎會喊人處理啊，巴生處理哩，坤甸个，三九張个派啊，送人。喊人處理，在人家四手轉。啊，你邊去講放也好，啊，會放也好，在人家無放也好。啊，還講你隨便好，邊去放，轉放，變成你Facebook朋友个个錢多了，來千百你苗龍了。啊，該啦還淡薄做法，一種無多加，啊，40兩都分10兩哇。啊，該當人家苗龍个提門堂你莫驚，該凊彩都，哎，係啊，30差哪都分錢啦，啊，𠊎也下Facebook都一世了，無分你苗龍，啊，凊彩都毋愛啊。這樣。啊，剛剛被你提門堂个做到50歲啊，苗下龍啊，artis Facebook，毋使要尋你个同事，這三日細貨，兩日細貨了啊，係吧？毋使要尋蠻多了，啊，你想到排排裝。哎，袂喊人家相鏡个。相眼鏡啊，你相來大大大大張啊。Jadi下大大門房過來無你吧？哎，有影你話樣啦，這樣。啊，啊，啥大家大門房過苗龍年老愛啊喏。啊，這樣苗龍啊，明白了呀。啊，啊，啥大家大門房過來苗龍，你無啊？苗龍全部攏愛甲肉無有，無有呢。毋知到去到，等佢看該東西嘛，等佢比骨比買東西樣，佢用啥手表比骨了呀。啊，啊，年紀樣樣咯，等佢講罵人罵了講呀，啊，罵該都查到去啊，很不能。啊？該槍都碎哪槍啊？啊？啊，槍啊！你也條電光咧，分罵電光啊！啊？該槍啊，小槍都碎啊，你也分罵電光啊？假有嘛講啊。Bantu人bantu就無比咯，其實，啊，毋係無脾氣無好看啊，你該bantu啊，sponsor來啊，你嘛該啊，放啊，你都無講啊，就無比啊，啊，他老公無脾氣好看个呢，啊，無講無脾氣好看个啊，無看脾氣看出來啊，啊。該生意會做好，伊也係sponsor了啊，bantu阿公你辦个啊，伊都朋友家開始sponsor了啦，你無比bantu啊，毋係咪在，哎喲，會苦咯。恁講看，這恁講，你幫咱講了無好看啊？看這藥單無好看啊，會死啊！你看到過去啊？你這目珠咧，放下會蒙察蒙察咧，大家咧。哎，你要發展用到咧，可以這樣。用目珠个素質來發咧，你這樣想我給你。啊，你看到無？啊，你有咧。啊，你看到咧？素質來發咧。啊，素質來發咧。該花你找到了，該花咧，素質來个啦。點目珠啊，你目珠會蒙察蒙察啊，到時候蒙啊。該花你找到了，那浸水，浸無水啊，就會整粗啊，啊，你弄該花這樣子。我都點你講講。Johnny阿峰，你無介紹妹仔啊？Johnny阿峰哎，你無介紹妹仔啊？無介紹妹仔。你無喊保中介紹妹仔，分你啊，保中會罵死啊！啊？該你分保中罵你啊？啊？你是來的啊，保中？ 啊。 Johnny阿峰啊？啊？Mungkin保中啊？𠊎真正想睇啊，朋友。啊，保手一條，保手一條。嘿！Asal sponsor naik, piang. Ya. 做路做橋个咧，inbox个啊，啊，inbox个，啊，先有粒叫叫个，你知，啊，使bantu朋友啊，你咪知叫Tampalak个咧，分杯過了啊。剛剛買到幾多少心焦啊，你就去該吃啊。啊？Bantu到又無地方來，你有無啊？啊，哇。看來看你望實個靚無用哦。你來望下望下拍啊，看來望去望實個靚啊。你曉得啊？有兩望手个靚啊。啊？啊？就差毋多啊，每條人不搭手幫手个咩个，幫晒个，有搭个啊，人幫。漂亮啊，搭手幫手个。啊，好像幫手，漂亮才幫手啊。白色咩咩難打理啦，白色咧，錢難打理啦，一滴滴都靠垃圾咯。做白色个車，毋得放哩，人看到，車看到，你做摩托車都好啊，大家講。因為做摩托車做公司个，毋會，呀，佢隻先來。啊？白色个咧，那麼。你都真快，你也會叫隻。啊，烏色，是白个，啊，𠊎都suka，啊，biasa kali golai，還無國家咧，啊，𠊎都suka。佢毋會講，看佢真快恁樣樣咯。南無阿彌耶，阿彌陀佛。無看到有。 就買粄啊，難買个。 啊。 對啊。 我買好用。 你條價慢慢再啊。買一兩包。買條骨水啊，兩三支。兩三買一支就得。條骨水買啊。 條骨水，我買條骨水的啊。 百個錢，百個錢，十零。 哎，𠊎廟你有用得啊，真个。有水幫啊，你把攞1萬萬，你把攞萬萬來嚇死啊！哎呀，你把攞1萬萬，你把攞1萬1萬，中啊咧，啊，你2萬啊？我用哎，啊，欠咗你2萬啊？幾好緊啊？ 你3萬呢？ 啊？ 你看我空空个。你當機3萬，你記得你空空。 Lako ada cewek mo? Cewek tau苗下龍mo? 𠊎介紹你苗下龍有妹，點點問你lako有cewek mo? Cewek tau。剛才你愛妹哦，恁多cewek。哎呀，我哋愛靠cewek先本事燒了嘛。哎呀啦，愛敢燒啊！你毋敢燒，兩班妹仔你，無像个無見到，堂堂樣呢，阿婆呢？啊，愛靠cewek自家燒啊，婆。家己買香巴水了，買胭脂了，買手甲油了，買藥沙龍店了，買面油面膏了。啊？你是講講講啊，講自家靠cewek先出本錢嘛？啊？咁我讀就一隻日就去幫人家面了，啊，為為就个麼哈？是吧？幫人面膜啊，面幫啊，个面膜對佢吼，對出來个面哈？啊，佢恁笨哦，愛出本哦。啊，kalau係講自家，啊，像靠cewek樣，太陽湖，太陽湖，你咩咩咩麼个吂，食飽飯吂，該會點樣？啊，吂夠，哎，講鐳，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 靠cewek先會本事先啦，我看你無本事先啊，袂，不能用。啊，cewek到，啊，啥鐳到。啊，每家佢討咧，討到無本事咧，恁樣啊。嗱，講恁清楚，soalnya muka cewek enak啫。啊，其實毋係無必要啊，啊，你是特登每日看𠊎靚嘛？做麼啦？你毋會無想看𠊎面嘛？啊，該个講个大下木眉毛啊，木眉毛了哈，係吧？就，該胭脂个佢有个面个嘛。莫講胭脂了，毋會luntur个咩？毋會luntur个咧。啊，該毋會講買，𠊎弄個地書樣變个，紅紅啊，其實個胭脂好个。啊，毋會熝个啊，這個東西毋會熝个。啊，該一開胭脂都毋會叫你吼。你曉得啊？愛感謝我了嘛。啊，你通通靠妹仔，有這位無時間感謝師傅呢。啊？該个愛做比基尼，該個會分時勢哈，比基尼哈。剛剛談巴拉個身份啦，啊，講這位个做比基尼做短短个啊，啊，愛做短短个啊，比基尼比基尼啊。你就去就去serba 35，一般佢會毋會啊？做也好个啊，serba 35，一般佢會毋會啊？講，佢做有飄條个來啊？啊？佢做衫褲全部有，把atas啦，China來啊，高雄花水。China來，啊，全部都China來，漂亮个啊，該日本仔，該把atas係China來，該鞋係China來，衫褲China來，啊，真係啦。今日就愛過个cosmetic oli opulan个了啦，愛搬了啊，佢無，放恁樣你个oli opulan了啦。佢放恁樣你个過个，佢過个好好面膏，好好面油了，過啊，老人，啦，佢毋會啊，本水都老毋會luntur个來啊。啊，來啊，還未，該下你隻拍了，你隻烏了啊，天該寒下了喂。啊，佢出來寒寒轉金啊。啊，你本身，你講面膏又講當條个啊。我說，你那個，你看你那個係講大錢啊。啊，你那個來講呢？在Facebook肚裡啊。係講大錢个東西。𠊎認你認𠊎了，係吧？𠊎買。啊？𠊎dari bujang過了緊呢，大家。恁樣嘛買大錢啊？毋知啊？毋知嘛用關大錢啊吼？呀，大錢用關人事。原來啦，還對。價格蠻刺激啦，東西嘛。Apalagi自家挑啊，有个，挑落去了。Nah。 Gara-gara Apung ganti topi, tanpa bantu bojong pen ganti topi. Bantu bojong, 我bantu bojong yang penting itu saya bantu bojong kan 可以 inbox 𠊎。啊，呢個，啊，asal有心个啊，你愛bantu bojong个啊。啊，bantu佢做橋个啊。啊，你topi，做topi Apung𠊎，都無masalah，yang penting kan有講有笑咧。啊，來。Laku 50 cukup無？50 juta cukup無？會夠哪？哎喲，啊，風景真大，你這個啊。毋敢，毋敢，毋敢。你上次該你就，你愛搞咧，你全部再搞老婆咧。你搞妹仔咧？搞老婆啊？該你喊東家你是上月了咧？啊，喊東家咧？哎，讀書咧啊？呀，這新娘群啊？啊，這叫家母人个衫褲啊？啊，喊个洋相人个啊？啊，商店个啊？係吧？啊，一支信用卡就一支老家，還喊白打仔啊，印貼，啊，50條狗，你無來哦。啊，apalagi kan ya lo, abis itu, 你个單打頭那係dinasti啊，係順門啊，啊，後邊多，看就種restoran哈，Happy Building，啊，到你念經堂咩？好咧，咧，咧，咩？好咧，咧，咧，咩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 ？Rumah adat Melayu啊，啊，你見啊，啊，係吧？你來講公家的啊，這persidangan的啊，persidangan的啊，啊，makanan bebas啊，啊，non halal啊，halal啊，係吧？狗50條無來，你把老公隻老婆50條狗咩？啊？幹嘛講，假金啊，啊，假金買金啊，全部的金啊，啊，高銀錢啊，開老家開人去啊，啊，通過kelotok呀，通過kelotok呀，8700呀，應該50條，好無？你阿公个鐳咧？你阿公个鐳咧？你放下去，你放下去咧？你放上有250條，250條啊咧，你可以交老婆。係無有250條你無啊？無交老婆啊？買金頸鏈，戒指就啊，2萬，你一隻拿戒指啦吼，係吧？啊，好食。啊，你个戒指一隻啦，風，啊，但係買眠床，又買衫褲就全部都新个，啊，全部都新个嘛，無人用過了呀。又買單，樣樣都買啊，單單啊，無分佢補个啊，3日3夜無分佢補个咧。你kira-kira nya Tampalak，麼个都知，啊？麼个都知啊，𠊎你兩儕做生事3日3夜个，見到無出來就無過家嘛。啊，屋頭買東西就落見到，無出來。啊，該等無會補啊。3日3夜啊。有新眠床新厝啊，當當買眠床位都嚇死你咯，係買好个吼。每個睡下來排來人困。咩睡眠床咧，袂拉个睡眠床。毋係天天買个online个啊，弄个風筒那砰啊砰啊，噗樣啊，叫個被筒打開來，該係恁猛流風啊。啊，毋係天天買个online个被筒啊，要應該可以上落水肚个就，做破棚來了呀。若條兩半天吼，毋會交老婆。故所以啊，你無識爭250條咧，250條係還係中意啊。啊，還係中意啊，還係包紅包分若Q啊，買鞋分若Q啊，買雙sepatu啊，分若新阿Q啊。啊，到若新阿Q，屋下會有四隻新阿Q啊，買四雙sepatu啊，分自家新阿Q啊。啊，係嘛？買四雙sepatu新个新阿Q啊，哈，恁呢包紅包啊，分佢老弟啊、哥个、姐个、老妹啊。啊，還有細姊妹兄弟啦吼。啊，佢包紅包个咩个爸，係个破漢生啊，佢包分个破个公啊。耶，係面中意哦。啊，你把到交老婆就愛50條个無？你問我个忒少。啊，50條你250條你不用講話。包落酒家裡裡个个啊，該收你收轉大細，該毋會對啊哈？啊？啊，𠊎兜交你老婆時間呢，恁呢畜佢啊，會養佢啊，啊？無時啲幫波啊，無夠啊，啊？該幫波還馬都曉啊？啊？無時啲幫波啊，幫波啲隻大種人都強啊，曉啦。Tapi該都時時袂記啊，啊？做事袂久啊，佢食啊，哈？故所以个老婆咧，你容易愛休好好啊。你愛交老婆就交老婆，所長啊出去交。愛裝好好啊咧，愛裝佢好好。毋好个用，毋好來話。買無啦。Hello。你啊，世界上𠊎照唐人規矩走啊，你袂分析个。啊？你有乜嘢？𠊎照唐人規矩走个，𠊎教唐人啊。啊，用𠊎，你還講你把電松煮啊，講，叫五隻做你，你教過屋咪啦，叫五隻做你，做你咧，又轉自家男家頭做啊，松煮啊，啊？看無啦？松煮啊！你把電松煮啊，該啥都燙牛、燙豬、燙鴨、燙羊个啊。啊，燙牛、燙豬、燙鴨、燙羊个啊，係吧？啊，像自家裡間，去restoran，去酒家，你電松煮啊，係講到燙人間行行，講愛，千分之四个，無麼个哦，白靈粄、果子、蘿蔔，啊，你个阿瓜水、汽水吼，蘿蔔湯，啊，係吧？啊，白靈粄無生50包雞飯个哈。啊，佢哋有50隻人命，50隻食了，雞飯咯吼，啊，係吧？50隻人命，50隻咯。啊，係啊。你个淡薄，請雞飯咩？就淡薄啦，袂緊人做雞飯，係啊。還沒有做雞飯呢。好吧。你講𠊎請雞飯啊，𠊎袂緊你請，𠊎袂緊你做，啊，雞飯呢？係啊？一包，啊，一包𠊎減你5000啊，毋係講啊，一包𠊎減你5000。啊，一包𠊎賺你5000啊，啊，𠊎可以講啊。𠊎買4萬了，淡薄啦，淡薄啦，毋買4萬咯，𠊎雞飯毋買4萬咯。啊？𠊎淡薄啦35000咯，反正啊，33000啦，毋減你5000啦。啊，𠊎雞飯一包33000分，講。可以，可以，𠊎雞飯可以買33000。Jadi咧，買雞肉，買紅豬肉，啊，買豆乾，啊，買燒肉，啊，燒豬肉就，啊，33000啦，𠊎減你3萬啦，𠊎減你3000就拿來，買大包，啊，你講你講訂50包，是講你講真正你訂本子啊，啊。𠊎咪，你把到淡薄啦，个人个人，𠊎問你條路無朋友，你條路買雞飯个呢？啊，你這，啊，你條路這，買雞飯个呢？你可以問淡薄啦名啊。啊，你可以問淡薄啦名啊，巴拉佢賣醃麵呢。啊，在這條路咧，網路咧，你可以問淡薄啦名啊。啊，𠊎一包便宜3000啦，kawan。33000。啊，𠊎 anggap𠊎抽个頭家3000來啊。啊，毋係講4萬啊，雞飯啊。𠊎淡薄啦本事做分你。該兜無顏面無分你啊。𠊎毋係講哭，𠊎毋係講Facebook肚个，引起這个買啊。啊，講講啊，會了喂。啊。係講你電送煮啊，搞到你用，啊，搞毋買。該屋下道理，道理轉來是你男家頭咧又會做啊？你請你親戚姊妹朋友家。啊，你有五隻做，你有五隻請啊。啊，燙豬、燙鴨、燙牛、燙羊。你就燙燙个，你會嚇死个啊。啊，愛食一隻禮拜了啊。啊，係講你个爸姨妹都做得，你也風水出來成幾歇。跟住愛好命，愛好命啊！你莫聽你阿哥啊，你阿哥係大妹咯。大妹咯，無人知啊。啊？你阿哥个老婆係，你阿哥个老婆咧，大妹咯，無人知啊，毋係大妹咯，大妹咯。哎，你無人知咯。哎，大妹咯，kan，哎，強个。強就變有个。Jadi dia ngayo lihang結婚樣个，大妹咯呀。哈？啊。Jadi ngayo lihang結婚樣啊。哎，趙阿龍啊，到底那阿峰，阿峰跟所以你分人趙阿龍過講呢？你問羅海平，羅海平請到你煮个。哎，羅海平呢？阿龍請你兜啦，啊，請到你煮，你問佢對向你煮个。Beli mui啦。 Kasih untit啊。 Di palak sorot jembatan, 林美蘭姐姐 siapa tahu bantu。啊，佢看呢，看哦，我在bantu做橋呀，啊，做橋做路呀。好笑哦，那個，哎，管抓抓，管抓抓啦，哎，做龍，很耐，很耐，很耐，你去龍關很耐。你看，哎，哎，兩個還沒老年哦，天哪呀！你看，我裝起眼出來啊！你放該放啊！啊，該當無用，哎呀，哎，冤枉啦，放空了，啊？啊，啥sponsor个啊？啊，林美蘭，為林美蘭，你發展啊？無用意思咧，啊，佢同哪同到該段啊？同到該段啊，過完佢啊。該三日佢會有鐳，但啥做有鐳？佢打四蚊雞上去了。真个那樣打四蚊啊，該上去了。啊？我个師傅連連照顧。啊。愛做清明上十五妹妹个乖。有力無？你無用有啥無用咧？有啥？哪位啥啊？大概啥？哪位啥？該當然也無用，呀，講啊， Sorot，sorot下去。啊，sorot佢啊，該廟下龍大講哦，莫搞啊。你當然nampak啦，面尖死哦哈，你嘛該。到jembatan，gila，gila，到咧。剛剛毋gila，你𠊎Tampalang有把刀幹个啊，𠊎毋敢gila，gila。啊，大家，𠊎毋敢gila，gila吼。呀，自家Tampalak，毋敢gila，gila，毋敢搭車上車咧，毋敢，因為當愛準啊。價，這個人才開價錢，都無愛做啊，啊啦，都無愛做啊。Lah, kau tahun ini you rencana mau bikin nagam? 一樣，一樣。啊？ Tahun ini ya,打算。Ayo, hang mai selot. Ini hang mai selot jembatan, you mulai tahun ini ada bikin naga mo. Tuni阿公嘛寄kamera哇，跟養父𠊎有咯。該拍老婆呀，該來，該來拍老婆。你拍老婆咧，風呢？啊，該來啦，來這個啦。下咯，那個澳洲，你立个立啊，演出啲啲啊，你OK哦。水來水都無變，大家，个水啊，水緊你來哇哈，你看下去，買3年半退休。Tak ada harga gimana bantu ko? 那個你都係出錢呀？啊，你都係出錢啊？啊，麼个啊？樣啊，講，樣啊，Tampalak gila，gila，樣幾多人還會咁，人才講啊？啊，該剛才你都係出錢嘛？愛做四面橋分佢啊，係做望來橋啊，愛做本做轉路橋，該你都係該四面。啊，你做轉路橋，係會tahan該風險，你就寫个淋水來水到，無用哈。上年代又屙啊，你講你弄四面啊到哪啊，哪伸出落去，放個四面啊，會可能過tahan，啊，會可能過tahan，還有，啊，用兩三年前無講過佢屙啊，講，你明白？係用龍樹啊，你咪知了，你叫硬我所在別人屙，apalagi pun無別親上親下，冰冰冰冰啊。啊，明白啦？你係剛剛講幾多路？啊，該咩？問个毛細沙，毛做做細沙，啊。今年送來是講，𠊎可以還無答應，無答應來送，無答應關，可以還佢送送來啦。你是問人來用啊？恁多，這幫人嘛做澳洲，你看下這個，OK，OK，你博後來，博後來，哦。你減少頓都強啊，你減少頓。你減少頓啊，毋係啊，無用啊，馬上頓到啊，啊，慢加寫了，哎啦。你存幫來做麼？無時間了，存幫來个，打四面，打零九你打四面啊。啊，你sekalian做手工gimana哈？Supaya gimana lewat? Ah. Supaya gimana lewat? Hujan會banjir無啦？無用你是會毋會啊？會啊，無用。大大會哇？哎，大大水，緊張大水會啊。我今日夜啊，會啊。毋會落雨啊？啊，平平个啊，平平啊，落水咧，平平在該裡啊。落大大，幾日幾夜啊。Itu jembatan buat pribadi umum. Oke, kayak pribadi啊，佢無面前嘛，佢無順。你講，你分人過啊？用umum嘛，哎，umum嘛咧，該落去清理了，還三條肚啊。講真正sponsor个啊，人Kelapa Dua，橋咧，還係條橋啦，穿你个，啊，按呢啊，哎，沒有，快速，快速你咧，你講啊，喂，食掉，啊？你來，你從來去播無啦？你買哪位？ 2萬。2萬。2萬个價啊。佢價過大條，過大條，你也知這個啦。哎，從一向分過去啦。你看，過三條，幾多加一條啊？你毋係保重布，你講到恁好無用啊？哎，佢單儕布啊，啊，你都bantu佢做哥哥个，哎，佢兜唱啊，過好。啊，佢寄來布啊？啊，seadanya了了，啊，毋會講出一般苦，啊。沒有聽過。 本本是辦公室辦年就寫了。隨來隨去，天天晒。 你看，沒保重布，保重布，你叫佢布該吹，佢喊了啥？佢來合，佢愛下，無用啊。當初講來啊，無用啊，沒分水浸到啊，啊，是吧？佢寄來布啊？啊，從該到馬沙間个，本人那場，該樣Tampalak，paling定了一兩日个無到別樣。啊，早早有terbang。啊，該到馬沙間个，本人那場，該啥都出來呀。馬沙間兩兩一樣个啊，你看啊，你別意哩啊。佢兩姊妹這，satu pasang啊，你看，哎，到馬沙間啊，兩姊妹這个啊，satu pasang啊，兩兩都一樣啊。Jadi你莫意哩啊，你都莫意哩啊。啊？一樣一樣啊，你拉過呀，在保重呀，啊，保重幫台灣啊，拍台灣啊。Kopi中毒，多少保重？啊？半3年。啊，佢半3年，就2年啦。該佢puasa樣無到別paling樣吼，Tampalak無到別paling樣，定了一兩日該幾隻樣啊？當多八千啊，八千哦，我用八箱啊，八千。係啊，無辦法做緊就樣，恁苦哩咋，買罐都無啦苦啊。啊，三年晒買雞飯呢，350包。從本本地咧，350个，別个啥做工，養另外啊。加油！爸爸賺錢毋會過分啊，kawan，包送啊。Ya,你anggap cilap哦。啊，anggap𠊎當巴樂啫，包送啊。毋會過分。該款啊，你kaleng-kaleng啊，𠊎都當巴樂kaleng-kaleng啊。啊？你又毋知當巴樂个啊？該節目𠊎毋知。你這錢50包咧？啊，坐坐，坐坐咧，林天光送个咧，好似林天光6點零7點送个，pagi啊，好似啊。𠊎毋係講空个啊，𠊎當巴樂，你把頭kaleng-kaleng个嘛。𠊎電話一通啊，𠊎無被見嘿，𠊎現在有做出來啊。你包尾賺5000塊過分啊？𠊎啊，3萬5啊，𠊎anggap買家己買3萬啊，啊，tapi𠊎買3萬5塊過分啊，一包賺5000啊，買50包，啊，反正到時咧，𠊎都大包个。但係都好食，你要說炸蝦都係當巴樂，我跟你講。像該兜啥食過啊？食過啊，當巴樂買款呢，會強哦。像西螺攤兜啦，食過啊，當巴樂買款呢，會強，巴樂該款你會買，大家都會問啊。Tapi𠊎無幾個店，無時間過量時間的，真个當這樣的咯。但人家打下空頭了，啊？你傍飯𠊎好做啊？傍飯2萬頓包，傍飯。傍飯2萬頓包，nasi uduk 2萬。Super个大包个。Ano po, ibu yang mau po? Tapi ngelawan juga yang aja ya, ya, ya. 冰火梅啊。 啊？ 冰火梅。無人，一人，無人。 啊？ 就這樣。那四條啊，啊，剝三條就有个一條啊。 啊？你剝乾處理啊，妹妹。 加加加加加，全部處理啊。你要夾那個，tapi去做才條啊。 有條條。看狗樣个該款，老實講，較好食。啊，無講這個東西啊。東西叫，又好，又好咯。哎，這，這來啦，叫出來。哎，哎呀，叫好了，三隻啦，不要，不要。回補吧。緊哦，朋友啊。大家都係容易群。啊，𠊎 Tampalak 真熱鬧。Tapi Tampalak kemarin memang熱鬧，kawan。𠊎熱鬧到有个路誒，毋會熱鬧到咧，堂堂講白人个。喵龍用下班，喵龍用下班啦。喵喵，喵喵喵，𠊎亂開啊，喵龍人啊，喵喵啊，喵喵龍，喵龍。喵喵哦，𠊎亂開啊，你走風嗎？喵喵。啊？無用个。毋對啊！哎，狗公啊，會生氣啊，叫聲啊，會響个，該聲，叫叫聲，有分到轉來哦。啊，佢在樹頂叫，看麼个吊死啊！啊，該聲會響，細細隻聲響啊。叫叫本啊。啊，會響叫叫響啊。哦，𠊎今日不來這個，毋會搞笑。啊，今日並沒有哈。啊，還有你呀嘞啊，幸福還好啊。啊，啊，三年後還有你呀嘞啊。啊，我感覺無食過啊，啊，人心个東西。啊，自家有隻心个人，啊，你還無，bantu到有个目的都毋怕，bantu到無目的都無搞啊，啊，這個咯，啊，bantu到自家有可能呢，啊，該毋怕，無bantu到該，無條公案呢，啊，該無條公案你都先bantu哦，啊。啊。買係安中有幫人都，係可能無可能啊？啊？你說對啊？一粒皮是粒都無可能啊？啊，這講話kan apa adanya kan，這個吼。你說對啊？啊，美國講愛去專心訓練了，啊？愛去operasi了，又無可能啊？啊，明白？你講人講你交老婆个，你尋，愛包錢鐳个，你就尋賴片哦，賴片你扮親像面鐳，啊，煞包錢鐳个。啊，無見到个賴片呢，包錢鐳个，佢都親像啦，啊。交老婆包錢鐳个。啊，從這裡搬到算過分人家走下浪个話，哎呀，哎呀，有。是吧？啊，哎，今日無，拜拜啊。